안녕하세요. 스프라 백난로 최대리입니다. 오늘은 계약하시면서 많이 여쭤보시는 말씀 중 한 가지를 이야기해 보려고 하는데요. 벽난로 뒷면과 옆면에 석재 시공을 해야 하는지 많이 여쭤보십니다. 그래서 이번 영상에서는 벽난로 뒷면이나 옆면, 바닥에 석재 시공을 꼭 해야 하는 건지, 시공을 해야 한다면 어떻게, 어느 자재로 시공하는 게 좋은지 설명해 드리겠습니다. 저희 스프라 벽난로 시공 사례를 보시면 많은 현장들이 따로 벽난로 바닥과 뒷면에 석재 시공을 하지 않는 현장들이 굉장히 많습니다. 저희 스프라 벽난로 제품들은 다 고급 수입 벽난로이기 때문에 벽난로 뒷판이나 방열판이 다 장착이 되어 있습니다. 그래서 벽난로 뒤로는 열이 많이 가지 않기에 따로 뒷면, 옆면에 석재 시공을 안 하셔도 됩니다. 이 부분을 굉장히 좋아하시는 분들이 많으시죠. 벽난로 뒷면에는 방열판이 있고 대신 내부 연통이 뜨겁기 때문에 연통을 기준으로 삼아 연통 센터에서 벽면까지 철판 벽난로는 50cm, 주물 벽난로는 60cm로 해서 이격거리를 띄어서 설치를 합니다. 연통 센터를 기준으로 삼았기 때문에 벽난로에서 뒷벽면까지는 아마 20cm에서 30cm 정도 띄어지겠죠. 나올 수 있는 이격거리가 적게 나오거나 더 뒷면으로 붙이시고 싶으신 고객님들은 내부 연통을 이중간으로 바꾸시거나 벽난로 뒤편에 두꺼운 석재를 시공하셔도 됩니다. 그럼 이격거리를 더 붙이실 수 있으시죠. 간혹 10cm 미만으로 굉장히 이격거리를 좁게 하여 설치하는 업체도 있는데 이때 무조건 이격거리를 적게 해서 설치할 수 있다고 해서 좋은 것은 아닙니다. 연통과 벽과의 이격거리가 좁은 것은 그만큼 따뜻하지 않기 때문에 가능하거나 무리하게 설치가 들어가는 경우가 많습니다. 그러니 꼭 이격거리를 알맞게 지켜주시는 게 가장 좋습니다. 반드시 연통이나 벽난로 제품이 좋은 성능을 지니고 있는지 확인을 꼭 하시고 설치 관련해서도 안전한지 꼭 확인하시길 바랍니다. 자, 그럼 다시 저희 스프라 벽난로 제품 설치 경우로 돌아와서 말씀드릴게요. 벽난로 뒷면과 옆면에 따로 석재를 안 하셔도 된다고 말씀드렸는데 바닥의 경우도 벽난로 화실 아래로 열이 많이 가지 않기 때문에 따로 석재를 안 하셔도 됩니다. 간혹 벽난로 재청소를 하실 때 편리함을 위해, 안정감을 위해 설치하시는 분들도 계십니다. 벽난로 아래로는 열이 살짝 따뜻한 정도로만 가기 때문에 안심하고 사용하셔도 됩니다. 저희 고객님들께서 직접 실제로 쓰신 설치 후기를 보시면 강아지나 고양이들, 애완동물들이 벽난로 앞에 앉아있는 사진이 굉장히 많습니다. 애기들이 따뜻함을 알고 다 누워있나 봅니다. 이번에는 석재 시공을 하시려고 하시는 분들께 석재 종류를 추천드리도록 하겠습니다. 보통 신축 중이신 분들은 따로 벽난로 부분에 대해 말씀드리지 않아도 미리 실내 인테리어에 맞게 벽난로 전체 자리를 꾸며 놓으신 분들이 굉장히 많으신데요. 신축 현장이어도 바닥만 놓고 싶은데 하시면서 고민하시거나 이미 기존에 거주하고 계신 집에는 바닥에만 석재를 놓기를 원하시는데요. 대부분 대리석을 많이 놓으십니다. 예전에는 유리를 벽난로 바닥에 깔기도 했었는데 몇 년 후에 유리가 깔려있는 바닥 부분이 상했다고 하시는 분들도 계시고 아무래도 바닥이 유리다 보니 조심스럽게 사용하게 된다고 하셔서 요즘은 벽난로 바닥에 유리로는 설치를 잘 안 하고 있습니다. 많은 분들이 대리석으로 놓으시거나 신축 시 남은 자재들로 벽난로 아랫부분에만 놓으시는 분들이 많으십니다. 대리석 사이즈는 1100, 1100, 가로 세로 사이즈, 위 사진처럼 많이 하십니다. 자, 그럼 이제 질문에 대한 결론을 정리해서 말씀드리면 석재 시공을 꼭 해야 하나요? 아니요, 꼭 안 하셔도 됩니다. 입니다. 벽난로에 방열판이 다 장착이 되어 있고 이격거리를 다 안전하게 지켜서 설치하기 때문에 벽난로 뒷면과 옆면, 바닥에 따로 석재 시공을 할 필요 없다. 입니다.
간편하게 바닥에만 석재를 두고 싶으신 분들은 건축 자재에서 남은 석재 아니면 대리석을 맞추시는 것을 추천드립니다. 말씀드린 내용은 저희 스프라 벽난로 제품을 설치하실 때 이야기니 타사 제품을 보실 때는 따로 연통이나 안전성을 꼭 확인하시길 바랍니다. 그럼 오늘도 도움이 되셨나요? 마지막에는 체크리스트로 정리를 해둘 것이니 꼭 확인해 주세요. 도움이 되셨다면 좋아요와 벽난로에 대해 더 잘 알고 싶으시면 구독 눌러주세요. 감사합니다.